সারা দেশবাসীকে সতর্ক থাকার জন্য আহ্বান জানাচ্ছি। আপনারা জানেন যে ঢাকার, সিলেটি ভাষায় কই, ঢাকার 8 আসনো আমরার সাবেক মন্ত্রী, সাবেক মেয়র আব্বাস ইখানো খাড়াইছে। এখন এই যে এনসিপি নামক যে গ্রুপটা, আপনারা তো দেখছইন যে তারার উচিত আছিল বাংলাদেশর মানষর মাথার তাজ অইয়া থাকতো, কিন্তু না, পরবর্তীতে তারা বিভিন্নভাবে বিভিন্ন অপকর্মত ঢুকছে এবং তারার লগে যে আট নয় জন ব্রিলিয়ান্ট ছাত্রী আছিল, এই উমামা ফাতেমা সহ, তাসনিম জারা সহ, সবে তারারে বয়কট করছে। তারা আসল রূপ আছিল, তারা আসলেই জামাতর ছেলেপেলে আছিল। এখন তারা আবার জামাতে কৌশলে তারারে এনসিপি থাকি তারার লগে রাখছে। কিন্তু আপনারা দেখছইন যে প্রত্যেকটা দিন তারা ঢাকার 8 আসনো গিয়া গালাগালি, গালাগালি করে, যাতে আব্বাস বারই আইন। তার তো একটা কর্মী আছে, দীর্ঘদিনের রাজনীতির অভিজ্ঞতা আছে, যথেষ্ট প্রভাব আছে এলাকাত, এবং একটা পর্যায়ে তারা আব্বাসর বাড়ি পর্যন্ত গেছেগি। হ্যাঁ, আমি শঙ্কিত যে এই 8 আসনরে কেন্দ্র করিয়া এমন কিছু ঘটনা তারা ঘটাইবো, হয়তো প্রাণহানি ঘটাইবো, এবং এই 8 আসনরে কেন্দ্র করিয়া নির্বাচনী ফলাফল যোগ বিয়োগ করিয়া তারা হয়তো নির্বাচনী বয়কটর একটা অবস্থাত যাইতে পারে। এর লাগি আমি আমার দলীয় নেতাকর্মী অকলরে আমি সাবধান করাম, এবং আমরা যাতে বেফাঁস কুনু বক্তব্য না দেই আওয়ামী লীগর মতন। ইতিমধ্যে আমরা দেখছি, আমরা কিছু বক্তা অকলে, ফাউল অকলে, আউল জাউল বক্তৃতা, যেটা আমার শরম করে, আমরা দলে লজ্জিত অই। এগুলার থাকি বিরত থাকার লাগি আমি আপনাইনতর মাধ্যমে অনুরোধ জানাইলাম।